발정이 났어. 살이 쭉 빠졌네. 참. 요새 발정 나서 쌈박질 하더니만 눈탱이가 맛이 갔네. 오늘은 영하 6도. 야, 너도 땅콩 쓰고 댕기나? 어? 땅콩 쓰고 댕겨? 이 자식이 해가 중천인데. 밥토리. 저 달고 새끼들이 너무 가까이 오는데 저거 저러다가 확 줄 뛰면 안 되는데. 요새 길냥이들이 발정 나가지고 코빼기도 안 보이네. 밤늦게까지 소리 지르고 돌아다니고. 아이고야, 이 뭐야? 겁나 큰 걸 잡았네. 잡았으면 먹기라도 하지, 이 새끼들 그냥. 발정 나서 생쇼를 하더니만 500g이나 빠졌네. 응? 500g이면 빠졌어. 야, 야, 얼음물 먹으러 왔어? 어? 요새 안놈들이 동단이라고. 아직까지 강간무 소식이고, 또 한 번은 중학생쯤 되어 보이는 아이들 8명이 우르르 들어와서 뭐야, 밤톨인가? 저거 뭐야, 쥐 아니야? 다시 쓰면 자원이 되는 폐가전 지혜롭게 처분해야 합니다. 이 선생님은 약속하길 잘했다. 안 쪼갈래지네, 씨. 열을 다 치워놨더만 달구 새끼들이 다 빠져났네. 씨, 이만큼을 빠져났네. 뭐야? 누렁이야, 밤토리야, 뭐야? 무늬가 이렇게 진했나? 오메. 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 아이고.
야, 먹지도 못하는데, 응? 먹을 수 있어? 응? 먹으면 안 돼. 먹으면 안 된다고. 애들이 쥐를 막 온천지 쥐를 잡아놔가지고, 아이고. 배우 윤여정입니다. 새로운 것들은 언제나 그래서 저는 꿈꿔봅니다. 제가 어머니 품으로부터 재독립하는 꿈. 이걸 갖다 들어박았네. 배터리 2개 시켰는데 또 하나 또 박살났네. 아이고, 저것도 다음 주까지 또 받아야 되고. 아유, 배터리 짜증난다. 야, 밤토리, 배터리 밤토리, 야, 이씨. 요새 발작 나가지고, 아이고, 이 조만한 것도 발작 났나? 어휴, 고뇌가 없다 그래도 하면 4마리나, 몇 마리야? 4마리, 5마리. 저쪽에 안 놈들까지 하고, 그래도 한 8마리, 9마리 되겠다. 아이고. 이야, 씨. 나무를 쪼사도 안 빠지네요. 완전히, 씨. 완전 걸레를 만들었네.